ރެސްޓޯރެންޓް ކުއްލި. މިހާރު ނޫން އެއްވެސް ކުއްޖެއް އުޅޭތަ؟ ނެތް. މިހާރު އެއްވެސް ކުއްޖެއް އުޅޭތަ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ނިއުސް ކޮންފަރެންސަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ނޫސްވެރިންނަށް ވެސް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު މީޑިއާ ކައުންސިލްގެ ފަރާތުން މިއަދު ނޫސްވެރިންނާ ބައްދަލުކޮށްދީ، ނޫސްވެރިކަމުގެ އިނާމު 2018 އާ ގުޅޭގޮތުން އެންމެ ފަހުގެ މައުލޫމާތު ނޫސްވެރިންނަށް ހިއްސާކޮށްލުމަށްޓަކައި. އާދެ، އެގޮތުން މި ނޫސްވެރިކަމުގެ އިނާމު 2018 ކުރިމަތިލުމުގެ މުއްދަތު އަޅުގަނޑުމެން ވާނީ އިތުރުކޮށްފަ. އެގޮތުން މި މަހުގެ ނިޔަލަށް ނޫސްވެރިކަމުގެ އިނާމު ކުރިމަތިލުމުގެ މުއްދަތު އަޅުގަނޑުމެން ވާނީ އިތުރުކޮށްފަ. ދެން އެގޮތުން އެ އިތުރު ކުރުމަށް ފަހު އަޅުގަނޑުމެން މިވަނީ ނޫސްވެރިކަމުގެ އިނާމު ދިނުމުގެ އުސޫލަށް ބައެއް އިސްލާހުތަކެއް ގެނެސް. އެގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން އަޅުގަނޑުމެން ގެނެސްފަ އިސްލާހުތައް. މައިގަނޑު ތިން ބަދަލެއް އަޅުގަނޑުމެން މި ގެނެސްފަ މިވަނީ. ދެން އޭގެ ތެރެއިން ގެނެސްފައިވާ ބަދަލުތަކަށް ބަލާއިރު، ފީޗާއާ ފޮޓޯގްރަފީ ފިޔަވާ ދެން ކޮންމެ ދާއިރާއަކަށް ވެސް ހުށަހަޅަން ޖެހެނީ ފަސް އުފެއްދުން ކަމަށް އަޅުގަނޑު މިވަނީ އާ އުސޫލު ހިމަނާފަ. އަލަށް ގެނައުނު އިސްލާހުގެ ތެރޭގަ ހިމަނާފަ. ދެން އެގޮތުން އަޅުގަނޑުމެން މި ގެނައިރުގަ ކުރިން ކަނޑައެޅިފަ ވާ ގޮތަކީ އެއީ މި ތިން ހަބަރާ ދެ ރިޕޯޓް ހުށަހަޅަން ޖެހޭ ގޮތަށް. އެހެނަސް މިހާރު އަޅުގަނޑުމެންނަށް އިސްލާހު ކުރެވިފަ މިވަނީ ފަސް އުފެއްދުން ހުށަހަޅަން ޖެހޭ ގޮތަށް. ދެން އޭގެ އިތުރުން އެހެން ދާއިރާތަކަށް ވާދަކުރާ ނޫސްވެރިންނަށް ވެސް މިހާރު ފީޗާ ދާއިރާއަށް ވާދަ ކުރެވޭ ގޮތަށް އަޅުގަނޑު މިވަނީ އުސޫލަށް އިސްލާހު ގެނެސްފަ. މީގެ ކުރިން އަޅުގަނޑުމެން އުސޫލުގަ ލިޔެފަ މިވާ ގޮތަކީ ފީޗާ ދާއިރާއަށް އެހެން އެއްވެސް ދާއިރާއަކަށް ވާދަކުރާ އެއްވެސް ނޫސްވެރިޔަކަށް ފީޗާ ދާއިރާއަކަށް ވާދަ ނުކުރެވޭ ގޮތަށް. އެހެންނަމަވެސް މިހާރު އެ ބަދަލު އަޅުގަނޑުމެން ގެނެސްފަ ވާނީ. ދެން މީގަ މި ފާހަގަކޮށްލަން ޖެހޭ އަނެއް ކަމަކީ، ހަމަ ކުރިން ވެސް އުސޫލު އޮތްގޮތަށް، މިސާލަކަށް މި އިޖްތިމާޢީ ދާއިރާ، ސިޔާސީ ދާއިރާ، މިފަދަ ދާއިރާތަކަށް އެއް ދާއިރާއަކަށް ކުރިމަތިލާ ނޫސްވެރިޔަކަށް އަނެއް ދާއިރާއަކަށް ކުރިމަތިލެއް ނުލެވޭނެ. އެހެންނަމަވެސް، ހަމައެކަނި ފީޗާ ދާއިރާއަށް މި ކުރިމަތިލެވެނީ އެހެން ދާއިރާއަކަށް ކުރިމަތިލުމަށްފަހު. ދެން އޭގެ އިތުރުން މި ފީޗާ ދާއިރާއަށް އަޅުގަނޑުމެން ކުރިމަތިލާއިރުގަ އިތުރު ބަދަލެއް އަޅުގަނޑުމެން ވާނީ ގެނެސް. އެގޮތުން އަޅުގަނޑުމެން ގެނައި ބަދަލަކީ ފީޗާ ދާއިރާއިން އެ ތައްޔާރުކުރި އުފެއްދުން ތައްޔާރުކުރި އެ ތިން އުފެއްދުން ޖުމްލަ ހުށަހަޅަން ޖެހޭ ގޮތަށް. މީގެ ކުރިން އަޅުގަނޑުމެން އުސޫލު ބަޔާންކޮށްފަ ވާނީ ފަސް އުފެއްދުން ހުށަހަޅަން ޖެހޭ ގޮތަށް. ތިން އުފެއްދުމަށް މިހާރު މިވަނީ މަދުކުރެވިފަ. ދެން އެގޮތުން އެ ތައްޔާރުކުރި ކޮންމެ އުފެއްދުމެއް، އެ ތިން އުފެއްދުމުން ކުރެ ކޮންމެ އުފެއްދުމެއް ވެސް އުފެއްދުމަށް ކުރި މަސައްކަތް ބަޔާންކޮށް، އެ ނޫސްވެރިޔާ ސޮއިކޮށްފަވާ ލިޔުމެއް ހުށަހަޅަން ޖެހޭނެ. ދެން އޭގެ އިތުރުން ފޮޓޯގްރަފީގެ ދާއިރާއަށް އަޅުގަނޑު އެއްވެސް ބަދަލެއް ނުގެންނަން. ހަމަ ކުރިން ވެސް އުސޫލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ފޮޓޯގްރަފީއަށް ހުށަހަޅަން ޖެހެނީ ޝާއިޢުކޮށްފައިވާ ކެޕްޝަނާއެކު 10 ފޮޓޯ. ދެން މި އެކަމުގެ ތަފްސީލުތައް މި އުސޫލުގަ ބަޔާންކޮށްފަ ވާނެ. ތިބޭފުޅުން އެވޯޑަށް ހުށަހެޅުއްވާއިރުގަ އެ ތަފްސީލުތައް ބައްލަވާލައްވާފަ ހުށަހެޅުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ދެން އޭގެ އިތުރުން މިފަހަރު އަޅުގަނޑުމެން މި އަލަށް މިގެނަ ބަދަލަކީ، ހުށަހަޅާ ކޮންމެ އުފެއްދުމެއްވެސް އުފެއްދި ތާރީޚު ބަޔާންކޮށް، އެ ނޫސްވެރިޔާ މަސައްކަތްކުރާ އިދާރާއެއްގެ އެޑިޓޯރިއަލްގެ އިސް ވެރިޔަކު ސޮއިކޮށްފަވާ ލިޔުމެއް ހުށަހަޅަން ޖެހޭ ގޮތަށް އަޅުގަނޑު މިވަނީ އުސޫލަށް އިސްލާހެއް ގެނެސްފަ. މިގޮތަށް އަޅުގަނޑުމެން އިސްލާހު ގެނައި މައިގަނޑު ސަބަބަކީ، އެއީ ބްރޯޑްކާސްޓިން ދާއިރާގެ މި މަސައްކަތްކުރައްވާ ނޫސްވެރިން އެ އުފެއްދުންތައް ހުށަހަޅުއްވާއިރު ބައެއް ދަތިތައް ހުރިކަމަށް، ސީދާ އެ އުފެއްދި ތާރީޚު އެނގޭނެ ލިޔުމެއް ނެތުމުން، އޭގަ ސީދާ އެ އުފެއްދި ތާރީޚު އަޅުގަނޑުމެން އައިޑެންޓިފައި ކުރުމަށް އަޅުގަނޑުމެންނަށް ދަތިތަކެއް ކުރިމަތިވާތީ އެކަމަށް ފަސޭހަ ހައްލެއް ގެނައުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ބަދަލު މި ގެނައީ. ދެން އޭގެ އިތުރުން މި ކުރިން އަޅުގަނޑުމެން މި އުސޫލުގަ ބަޔާންކޮށްފައިވާ ގޮތުން ހަމައެކަނި އައިޑީ ކާޑު ކޮޕީ ހުށަހަޅަން މިޖެހެނީ އިތުރު ޑޮކިއުމެންޓްތަކަށް. އެހެންނަމަވެސް މި ސީވީ ހުށަހަޅަން ޖެހޭ ގޮތަށް އަޅުގަނޑުމެން މިހާރު ވާނީ އުސޫލަށް އަލަށް އިތުރުކޮށްފަ. ދެން މި އަޅުގަނޑުމެން އަލަށް މި ގެނަ ވަރަށް ބޮޑު ބަދަލެއްގެ ގޮތުގަ، ނޫސްވެރިކަމުގެ އިނާމަށް ކުރިމަތިލާ ހުރިހާ ނޫސްވެރިންނާ ވެސް ފަނޑިޔާރުންގެ ޕެނަލުން އިންޓަވިއު ކުރާނެ. އަދި އިންޓަވިއު ކުރުމަށްފަހުގަ މާކްސް ދިނުމުގަ ވެސް އެ އިންޓަވިއުން އެ ލިބޭ މައުލޫމާތުތަކުގެ މައްޗަށް ވެސް ފަނޑިޔާރުން ރިއާޔަތް ކުރައްވާނެ. ދެން މި މާކްސް ދިނުމުގަ ބައެއް ކަންކަމަށް ވެސް އަޅުގަނޑުމެން ވާނީ އިތުރު ބަދަލުތަކެއް ގެނެސް، އެގޮތުން އަޅުގަނޑުމެން ގެނަ ބައެއް ބަދަލުތަކުގެ ތެރޭގަ މާކްސް ދިނުމުގަ މި ނޫސްވެރިކަމުގެ ދާއިރާގަ އަމަލީ ގޮތުން މަސައްކަތްކޮށްފައިވާ މިންވަރަށް ބެލިގެންދާނެ. އެ މިންވަރަށް އަދި ހުށަހަޅާ ހުށަހެޅުންތައް ތައްޔާރު ކުރުމަށް އެ ނޫސްވެރިޔަކު ކޮށްފައިވާ މަސައްކަތަށް އެކަންކަމަކީ ވެސް ފަނޑިޔާރުން މިހާރު ބަލާނެ ކަންތައްތައް ގޮތުގަ އަޅުގަނޑުމެން ވާނީ މި އުސޫލުގަ ހިމަނާފަ. ދެން ހަމައެކީގަ މި އުއްމީދީ ނޫސްވެރިޔާ ހުށަހަޅާ ގޮތް. އުއްމީދީ ނޫސްވެރިޔާ ހުށަހަޅާ ހުށަހެޅުމަށް އަޅުގަނޑު އެއްވެސް ބަދަލެއް ނުގެންނަން. ހަމަ ކުރިން ވެސް ކަނޑައެޅިފައިވާ ގޮތަށް ކުރިއަށް ދާނީ. ދެން މީގެ ކުރީގެ އަހަރުތަކުގަ ވެސް އުއްމީދީ ނޫސްވެރިޔާއަކީ، އުއްމީދީ ނޫސްވެރިޔާ ހުށަހަޅާ ހުށަހެޅުންތަކަށް އަޅުގަނޑުމެން މި އިންޓަވިއު ކުރަމުން މިގެންދަނީ ހުރިހާ ފަހަރެއްގަ ވެސް. ދެން އޭގެ ހަމައެކަނި ތަފާތަކީ، އޭގަ މި އިންޓަވިއު މި ކުރަނީ ކައުންސިލްގެ ރައީސް ކަނޑައަޅާ ޕެނަލަކުން މި އިންޓަވިއު ކުރާ ގޮތަށް ހަމަޖެހިފަ. އެހެންނަމަވެސް، އެހެނިހެން އިނާމުތަކަށް ހުށަހަޅާ ނޫސްވެރިންނާ އިންޓަވިއު ކުރާނީ ފަނޑިޔާރުންގެ ޕެނަލުން. ދެން މީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މި ގެނަ ބަދަލުތަކަކީ. އެހެން މިކަމުގެ ތަފްސީލް، އިތުރު ތަފްސީލް ދެއްވުމަށް އަޅުގަނޑު މި ހަވާލުކޮށްދެނީ ކައުންސިލް މެމްބަރ އަމީން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އަނެއް އިނާމު ކޮމިޓީގެ މެމްބަރު އަމީން އިނގޭތޯ. އަޅުގަނޑު މި އާޒިފާ ވިދާޅުވި ފަދައިން މިހާރު މި އިއްޔެ ބޭއްވުނު މި މީޑިއާ ކައުންސިލްގެ ބައްދަލުވުމުގަ މި އެ ވިދާޅުވި ބަދަލުތައް މިހާރު މި އިނާމު ދިނުމާ ގުޅޭ އުސޫލަށް ގެނެވިފަ ވަނީ. އުސޫލަށް މި ތިބޭފުޅުން މި ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާފާނެ މި ފަހަރެއްގަ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އުސޫލެއް ފާސްކޮށްފަ މި ޕަބްލިޝް ކުރުމަށް ފަހު ކީއްވެތޯ އެ ބަދަލެއް މި އަޅުގަނޑުމެން މި ގެނައީ ނުވަތަ ބަދަލެއް ގެންނަން ޖެހުނު ސަބަބަކީ ކޮބައިތޯ؟ ދެން މިކަމާ ގުޅިގެން އަޅުގަނޑުމެން އިނާމަށް ކުރިމަތިލުމަށް ހުޅުވާލުމާ ގުޅިގެން ބައެއް މީޑިއާތަކުގެ މި ބައެއް މެއިންސްޓްރީމް ބައެއް މީޑިއާތަކުގެ މި ކަންބޮޑުވުން އަޅުގަނޑުމެންނަށް ލިބުނު މި އިނާމާ ގުޅޭ ގޮތުން. ލިބުމާ ގުޅިގެން އަޅުގަނޑުމެން މި ކޮމިޓީން ނިންމީ އަސްލު މި ބައެއް ފަރާތްތަކުގެ ޚިޔާލު ލިބުނު ކަމަށް ވިޔަސް އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ ރާއްޖޭގަ މިހާރު އޮޕަރޭޓް ކުރަމުންދާ މެއިންސްޓްރީމް މީޑިއާތަކުގެ މި އެޑިޓޯރިއަލް ބޭފުޅުންނާ މަޝްވަރާ ކުރުމޭ މިކަމުގަ މި ކޮބައިތޯ އެ ފަރާތްތަކުގެ ކަންބޮޑުވުން. އެހެންވީމަ އަޅުގަނޑުމެން ރަސްމީކޮށް މި އެފަރާތްތަކާ އަޅުގަނޑުމެން ބައްދަލުކުރި، ބައްދަލުކޮށްފަ އަޅުގަނޑުމެން އެފަރާތްތަކުގެ ޚިޔާލު ހޯދި. އިނގޭތޯ؟ ޚިޔާލު ހޯދާފަ މި އެފަރާތްތަކުން ދެއްވި މަޝްވަރާގެ އަލީގަ މި އަޅުގަނޑުމެން އިނާމު ކޮމިޓީގެ ފަރާތުން ކައުންސިލަށް ހުށަހެޅުވީ މި މިއީ ރާއްޖޭގަ މިހާރު އޮޕަރޭޓް ކުރަމުންދާ މެއިންސްޓްރީމް މީޑިއާތަކުގެ ސީނިއާ އެޑިޓަރުންގެ ޚިޔާލަކީ. ދެން އެފަރާތްތަކުގެ ޚިޔާލާ އެއްގޮތަށް ދެން ކައުންސިލުން ބައެއް ކުދިކުދި ބަދަލުތަކާ އެއްކޮށް މިހާރު އެ ވިދާޅުވި ބަދަލުތައް އެހެރީ އެންޑޯސް ކުރެވިފަ މިހާރު އެހެރީ. މި އެގޮތުން މި އަސްލު މި ބަދަލުތަކާ ގުޅިގެން ކުރީގަ ހުރި ގޮތާ އަދި މިހާރު މިގެނަ ބަދަލުތައް ގެނައުމާ ގުޅިގެން މިހާރު ހަގީގަތުގަ މި ވެގެންދިޔަ ގޮތަކީ އަޅުގަނޑުމެންގެ މައިގަނޑު ފޯކަސް އަކަށް އަސްލު މިވީ މި ވީހާވެސް މި ގިނަ ބަޔަކަށް މިކަމުގެ ފުރުސަތުތަކެއް ދިނުން، ވީހާވެސް މި އުފެއްދުންތެރިކޮށް މަސައްކަތް ކުރާ ނުވަތަ އުފެއްދުންތެރިކަމަށް އިސްކަން ދެއްވާ ހުރިހާ ނޫސްވެރިންނަށް މިކަމުގެ ފުރުސަތުތައް ފަހިކުރުން. އަދި ހަމަ އެއާއެއްކޮށް ވާދަވެރި މާހައުލެއްގަ މީޑިއާތަކުގަ މަސައްކަތް ކުރާ ބޭފުޅުންނަކީ ވާދަވެރި މާހައުލެއްގަ މި ބޭފުޅުންގެ މަސްއޫލިއްޔަތު އަދާކުރެއްވުމުގަ ދެމިތިއްބަވާ ބޭފުޅުން ކަމުގަ ހެދުން. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އެބޭފުޅުންގެ އެ ޝަކުވާތަކަށް، އެ ކޮންސާންތަކަށް މި އެޑްރެސް ކުރެވިއްޖެ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. ދެން މިކަމާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ މި ދެތިން ކަމެއް އެބައުޅޭ. ފުރަތަމަ ކަމަކީ، ފީޗާގެ ދާއިރާ މި އާޒިފް ވެސް ވިދާޅުވި ގޮތަށް، ފީޗާގެ ދާއިރާ މިއޮތީ މި ތަފާތު، މި އެހެން ދާއިރާތަކާ ކުޑަކޮށް ތަފާތުތަކެއް ގެނެވިފަ. ތަފާތެއް މި އެ ވިދާޅުވި އެއްކަމަކީ، މި ފީޗާގެ ދާއިރާއަށް ކުރިމަތިލާ ފަރާތަކަށް ވެސް އެހެން ދާއިރާއަކަށް ލެވޭނެ. މިސާލަކަށް ސިޔާސީ ދާއިރާއަށް ކުރިމަތިލާ ފަރާތަކަށް ނުއެއް ލެވޭނެ، މި އިޖްތިމާޢީ ދާއިރާ ނުވަތަ އެކަހަލަ ގޮތަކަށް ނުއެއް ލެވޭނެ. އެހެންނަމަވެސް ފީޗާގެ ދާއިރާއަށް ކުރިމަތިލާ ފަރާތަށް ލެވޭ އެހެން ދާއިރާތަކަށް ވެސް. އަޅުގަނޑުމެންގެ އަސްލު ހަގީގަތުގަ ވެސް މި ކުރީގަ ފާހަގަކުރި މީޑިއާތަކާ އަޅުގަނޑު ބައްދަލުކުރި، މި ސީނިއާ އެޑިޓަރުންނާ ބައްދަލުކުރި ބައްދަލުވުމާ، ދެން އަޅުގަނޑުމެން މި މަޝްވަރާކުރި މަޝްވަރާ ކުރުމުގަ ވެސް އަޅުގަނޑުމެން ފާހަގަކުރަނީ ފީޗާގެ ދާއިރާއަކީ ނުވަތަ ފީޗާ ލިޔުންތަކަކީ އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ހިތްވަރު ދޭން އެބަޖެހޭ ލިޔުންތަކަށް. މި ޚަބަރުތައް ވެސް ހިތްވަރު ދޭން. އެހެންނަމަވެސް މި ޚަބަރުތަކާ ޚިލާފަށް މި ފީޗާއަކީ އެމީހެއްގެ ވިސްނުމާ ޚިޔާލަށް އޭނަގެ ތަޖުރިބާގެ އަލީގަ ބައްޓަން ކުރުމަށްފަހު ނެރޭ ވަރަށް އުފެއްދުންތެރި އުފެއްދުންތަކެއް އެބަހުރި ފީޗާގެ އާޓިކަލް ގޮތުގަ. އެހެން އެ ކަންތައްތަކަށް ހިތްވަރު ދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން އެކަމަކީ އެއީ ވަކި ދާއިރާއަކުން ހަދާފަ އަދި އެތަނަށް އެ ދާއިރާއަށް ލާ ފަރާތްތައް އެއީ ފީޗާ އެބަ ލިޔޭ. މި ސިޔާސީ ފީޗާ ވެސް އަދި ދީނީ ގޮތުން ވެސް އަދި މި ސިއްހަތް ވެސް މި ހުރިހާ ދާއިރާއަކުން ވެސް އެބަ ލިޔޭ. އެހެން އެގޮތުން ބަލާއިރު އެފަރާތަށް މިއަށްވެސް ކުރިމަތިލެވޭ ގޮތަށް އެ ބަދަލު ގެނެވިފަ. އެއީ ވަރަށް މި ރަނގަޅު ބަދަލެއް ކަމަށް އަޅުގަނޑުމެންނަށް ވެސް ފާހަގަކުރެވުނު ކަމެއް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާ ދެވަނަ ކަމަކީ މި ސީވީ، ސީވީ ހުށަހަޅަން ޖެހޭ ގޮތަށް މިހާރު ގެނެސް ބަދަލުގެ ސީވީ ވެސް މި ވަނަވަރު ހުށަހަޅަން ޖެހޭ ގޮތަށް. ހަގީގަތުގަ އޭގެ ވެސް މި މައިގަނޑު ބޭނުމަކީ، އިނާމު ކުރިމަތިލާ ނޫސްވެރިޔާ އޭނަގެ ފަސްމަންޒަރު، އޭނަ މިހާތަނަށް މަސައްކަތް ކޮށްފައި ގޮތް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން ބޭނުންވޭ. މި ފަނޑިޔާރުންނަށް ވެސް އެބަ އެނގެންޖެހޭ މި ނޫސްވެރިޔާއަކީ އެކްޓިވްކޮށް، މީޑިއާގަ އެކްޓިވްކޮށް މަސައްކަތް ކުރާ ނޫސްވެރިއެއްކަން. އޭނަ މަސައްކަތް ކުރަމުން ދަނީ، މަސައްކަތް މިހާތަނަށް ކޮށްފަ ހުރި ކޮން ގޮތަކަށްތޯޔާ، އޭނަ ކޮށްފަ ހުރި މަސައްކަތުގެ ކޮންމެސް ވަރެއްގެ މި މައުލޫމާތުތަކެއް އެބަ ބޭނުންވޭ. އެހެންވީމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ މި އިނާމަށް ހުށަހަޅާއިރު، ހުށަހަޅުއްވާއިރުގަ ވެސް މި ހުރިހާ ބޭފުޅުން ވެސް، ހުށަހަޅުއްވާ ހުރިހާ ނޫސްވެރިން ވެސް، ހުރިހާ ފަރާތްތައް ވެސް ހުށަހަޅުއްވާއިރުގަ މި ސީވީގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ. މި އެހެން ތަންތަނަށް މި ހުށަހަޅުއްވާ ސީވީތަކާ ޚިލާފަށް މި އިނާމަށް ހުށަހަޅުއްވާ ސީވީގަ މި ތަންކޮޅެއް ތަފްސީލުކޮށް ތިބޭފުޅުން ބަޔާން ކުރައްވާށޭ. އަސްލު ތިބޭފުޅުން މި އިނާމަކަށް މި ހުށަހަޅުއްވަނީ. އެހެންވީމަ އެކަމާ ގުޅިގެން ތިބޭފުޅުންނަށް ކުރެވިފަ ހުރި މަސައްކަތްތަކާ އެ ކާމިޔާބީތައް ކޮންމެސް ވަރަކަށް ބަޔާން ކުރައްވާ. މި ކުރެވިފަ ހުރި ބައެއް މަސައްކަތްތައް އޭގަ ބަޔާން ކުރައްވާ. އެހެންވީމަ އޭރަށް އަޅުގަނޑުމެންނަށް އެނގޭނެ އަސްލު ތިބޭފުޅުންގެ ހުށަހަޅުއްވާ ހުށަހެޅުންތައް ފަސް ލިޔުމެއް ނުވަތަ ތިން ލިޔުމެއް އޭގެ އިތުރަށް ތިބޭފުޅުން އެބަހުރިކަން ވޭތުވެދިޔަ ތަނުގަ މިހެން ކަމެއް ކުރައްވާފަ، އަދި ގައުމީ ލެވެލްގަ ނުވަތަ ތިބޭފުޅުންގެ މީޑިއާގެ ލެވެލްގަ އެހެން ކާމިޔާބުތަކެއް ހޯއްދަވާފަ އެހެން ކަންތައްތައް އެބަހުރިކަން ކޮށްފަ. އެހެންވީމަ އެއީ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކެއް. އެއީ އެހެން އެންމެ ފަހު ވަގުތަށް މި އެއްވެސް ބޭފުޅަކު މަޑުނުކުރައްވާ، ވީހާވެސް ދުރާލާ މިހާރުވެސް މި އެނައުންސް ކުރެވިފަ ޑެޑްލައިން މި މަހުގެ ނިޔަލަށް މި ހުރިހާ ބޭފުޅުން ވެސް އެ ހަމަކުރަންޖެހޭ ހުރިހާ ތަކެތި ހަމަކުރައްވައިގެން ރަނގަޅަށް އެ ހުށަހެޅުއްވާ. އަޅުގަނޑުމެން އަސްލު އެއްވެސް ގޮތަކަށް ބޭނުންފުޅެއް ނުވޭ. ވަރަށް ބުރަ މަސައްކަތް ތިބޭފުޅުން ކުރައްވަނީ މީޑިއާތަކުގެ. ތިބޭފުޅުން އިނާމަށް ހުށަހަޅުއްވާއިރުގަ އެ ހުށަހަޅުއްވާ ލިޔުންތައް ހަމަނުވެގެން މި އެއަށް އެއްވެސް ގޮތެއް އެގޮތަށް ވާކަށް އަޅުގަނޑުމެން ނޭދެން. ބޭނުމަކީ ވާދަވެރިކަމާއެކު ވީހާވެސް ގިނަ ފަރާތްތަކެއް މިއަށް އަސްލު ވާދަކުރެވުން. އެ ވާދަ ކުރައްވައިގެން އޭގެ ތެރެއިން މިހާރު އެ ވިދާޅުވި ގެންނެވި ބަދަލުތަކާ އެއްކޮށްވެސް މި ވާދަވެރިކަން އިތުރުކޮށްގެން އެންމެ ރަނގަޅު، އެންމެ ޕްރޮޑަކްޓިވްކޮށް މަސައްކަތްކުރާ ނޫސްވެރިންނަށް އަސްލު އިނާމު ދެވި، މީގެ އަސްލު މި ވަރަށް އިންސާފުވެރި އިނާމެއްކަމަށް މި އިނާމު މި ތިބޭފުޅުން ބަލައިގަތުން އެ އަޅުގަނޑުމެންގެ އެދުމަކީ. އެހެންވީމަ އެއީ މި ދެންނެވިން އަޅުގަނޑު މީގެ ފާހަގަކޮށްލަންވާ ކަމަކީ. ދެން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ދެއްވާނީ ކައުންސިލް މެމްބަރ ނާއިފް. އަދި މި އަޅުގަނޑުމެން މި އަނެއް ދެން އަމީން އެ ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ބޮޑަށް މީޑިއާތަކަށް ކޮންސަލްޓް ކުރިން ވަރަށް ބޮޑަށް މި ބަދަލު ގެނައުމުގެ ކުރިން. އެ ބަދަލު ގެނެސްދިނީ އަސްލު މީޑިއާތަކަށް ކޮންސަލްޓް ކޮށްފަ އެ ބޭފުޅުންގެ އަނެއް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އަސްލު އެޑްރެސް ކުރާ ކަހަލަ ގޮތަކަށް. އެއީ މިހާރު އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ފޯކަސް ކޮށްފަ އޮންނާނީ އެ އިނާމު ލިބޭ، އެ އެވޯޑް ލިބޭ މީހާ އަސްލު ޖަޖުން ވީހާވެސް ބޮޑަށް ދެނެގަންނަން އޭނަ އަސްލު ކުރާ މަސައްކަތް ނޫސްވެރިކަމުގެ ދާއިރާ. އެއީ އަސްލު ވަރަށް ގިނަ ބޭފުޅުން މި މީޑިއާތަކުގެ އަނެއް އިސް ވެރިން އަޅުގަނޑުމެންނާ ކޮންސަލްޓް ކުރެއްވިއިރުވެސް ވިދާޅުވަނީ މި އިނާމުގެ ކޮލިޓީ ވަރަށް ބޮޑަށް ދަށްވެގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބޮޑަށް ބަލާފައި އެ އިނާމުގެ ކޮލިޓީ ހިފަހައްޓާފަ މި ހަރުދަނާ އުސޫލެއްގެ ތެރެއިން އިނާމު ދެވޭތޯ އަސްލު މަސައްކަތް ކުރާ ނޫސްވެރިންނަށް މި އިނާމު ދެވޭނެ ގޮތްތަކަށް ބޮޑަށް ފޯކަސް ކޮށްފަ އަޅުގަނޑުމެން އެހެރީ. ދެން އަޅުގަނޑުމެން ފަހަރު މި ބަލަނީ އަނެއް މި އިނާމު ތަންކޮޅެއް ގްރޭންޑްކޮށް ތަންކޮޅެއް ބޮޑުކޮށް މި އެހެން ފަހަރުތަކާ ހިލާފަށް އަނެއް ބޭއްވޭތޯ. އެހެންވެގެން ވީހާވެސް ބޮޑަކަށް މި އިނާމުގެ އިންޓެގްރިޓީ ހިފެހެއްޓުމާ އެ އިނާމު ލިބޭ ނޫސްވެރިން އަސްލު ކުރާ މަސައްކަތަށް އިނާމު ދެވިގެން ދާކަހަލަ ގޮތަކަށް އަސްލު ބޮޑަށް އަޅުގަނޑުމެން އުޅޭތީ. ފޯކަސް ކޮށްފަ މިހިރީ މި އުސޫލަށް ގެނައި ބަދަލުތައް. ދެން އަނެއް ކޮންނަން ދެންމެ ނާއިބް ރައީސް ފާހަގަކުރެއްވި ގޮތަށް މައިގަނޑު ތިން އިސްލާހެއް އުޅޭނީ މީގެ ތެރޭގަ. އެއީ ދެން އެންމެ ބޮޑު އެއްޗަކީ އަސްލުގަ ހުރިހާ ނޫސްވެރިންނާ ވެސް އިންޓަވިއު ކުރާނެ. މީގެ ކުރިން ޕެނަލުން ނުކުރާ ކަމެއް މީ. އެހެންވީމަ ހުރިހާ އެ ހުށަހަޅާ ކޮންމެ ނޫސްވެރިޔަކަށް ވެސް އިންޓަވިއު ކުރާނެ. އެ ހަމަ އެޕްލިކޭޝަންތައް ރިވިއު ކޮށްފަ. އެހެންވީމަ އިންޓަވިއު ޕްރޮސެސްގަ ވަރަށް ބޮޑަށް އެނގެން ދާނެ އެ ނޫސްވެރިޔާ އަސްލު އެ ކުރާ މަސައްކަތަކީ ކޮބާކަމާ އަސްލު މި އުފެއްދުންތައް އުފައްދަން އޭނަ ކޮށްފަ ހުރި މަސައްކަތަކީ ކޮބާކަން. އެހެންވީމަ އެއީ ވަރަށް ޕޮޒިޓިވް ޗޭންޖެއް ކަމަށް ކަންނޭނގެ. ބޮޑަށް ޕޮޒިޓިވް ޗޭންޖެސްތައް ހުންނާނެ އަޅުގަނޑުމެން ގެނެއްސަ މީގެ ތެރޭ. މި އަޅުގަނޑުމެންގެ މި ކައުންސިލްގެ އެންމެ ބޮޑު އެދުމަކީ މި ބުރަކޮށް މަސައްކަތް ކުރައްވާ ނޫސްވެރިން މި އެވޯޑަށް ކުރިމަތިލުން. އެއީ އަޅުގަނޑުމެންނަށް މި ބައެއް ފަހަރަށް މި ފާއިތުވި މާޒީގަ އަޅުގަނޑުމެންނަށް ލިބުނު ބައެއް ޝަކުވާއެއް މި ބުރަކޮށް މަސައްކަތް ކުރާ ނޫސްވެރިންނަށް މި އެވޯޑަށް ލިބުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ހަނިވޭ. އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ޝަކުވާތައް އެބައާދޭ. އެހެންވީމަ، އެކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން އަޅުގަނޑުމެން މި އިސްލާހުތައް މި ގެނައީ. ހާއްސަ ގޮތެއްގަ އިންޓަވިއު ކުރުމާ އަދި އަމަލީ ގޮތުން މި އެ ދާއިރާގެ އެ ނޫސްވެރިޔާ ކޮށްފަވާ މަސައްކަތް ބެލުމާ މި ހުރިހާ ކަންކަމަކީ ވެސް މި އަޅުގަނޑުމެން ބޭނުންވަނީ، އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ މި ބުރަކޮށް މަސައްކަތް ކުރާ މީހުންނަށް މި އެވޯޑް ނުލިބި، އިނާމު ނުލިބި، ދެން އޮފީސް ތެރޭގަ ކޮމްޕިއުޓަރު ކައިރީގަ ތިބެގެން ލިޔުންތައް ލިޔުއްވާ ނޫސްވެރިންނަށް އެވޯޑް ލިބޭތީވެ، އެއީ އަޅުގަނޑުމެންނާ ވަރަށް ބޮޑު ޝަކުވާ. އެހެންވީމަ އެކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ބަދަލުތައް ގެނައީ. އެހެންވީމަ މި ވަގުތު މި ނިއުސް ކޮންފަރެންސަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި ހުރިހާ ނޫސްވެރިންނަށް ވެސް އަޅުގަނޑުމެން ހަމަ މި ކައުންސިލުން އިލްތިމާސް ކުރަން، ވީހާވެސް އަވަހަކަށް ތިބޭފުޅުން ނޫސްވެރިކަމުގެ އިނާމަށް ހުށަހަޅުއްވާށޭ. ދެން އަދި ނޫސްވެރިކަމުގެ އިނާމަށް ހުށަހަޅުއްވާއިރު އަޅުގަނޑުމެން މި ދެންނެވި މިކަމުގެ ތަފްސީލްތައް އަދި އަޅުގަނޑުމެން މި ދެންނެވި ކަންތައްތަކާ ގުޅޭ ގޮތުން ވެސް ތިބޭފުޅުންނަށް އެއްވެސް އޮޅިވަޑައިގަންނަވާ އެއްވެސް ކަމެއް ވާނަމަ، މި ކައުންސިލަށް ހަމަ ވަޑައިގަތުމުން ވެސް ހަމަ ތިބޭފުޅުންނަށް ހަމަ މައުލޫމާތު ސާފުކޮށްދޭނެ. އަދި މި ކައުންސިލްގެ ހޮޓްލައިން ނަންބަރަށް ގުޅުއްވުމުން ވެސް ތިބޭފުޅުންނަށް އެ ހުރިހާ މައުލޫމާތެއް ހިއްސާކޮށްދެއްވާނެ. އަދި ކައުންސިލްގެ ރައީސާ، ނާއިބް ރައީސް އަދި ކައުންސިލްގެ ކޮންމެ މެމްބަރަކަށް ވެސް ތިބޭފުޅުންނަށް ގުޅުއްވޭނެ. ތިބޭފުޅުންނަށް ސާފުނުވާ އެއްވެސް ކަމެއް މި އިނާމާ ގުޅޭ ގޮތުން އޮތްކަމުގަ ވާނަމަ ހަމަ ކޮންމެ ކައުންސިލްގެ ކޮންމެ މެމްބަރަކު ވެސް ތިބޭފުޅުންނަށް އެކަންކަން ސާފުކޮށްދެއްވާނެ. ދެން މި އެހެންކަމުން މި އަޅުގަނޑު ހަމަ މި އެދެނީ ތިބޭފުޅުން، އަޅުގަނޑު އުއްމީދު ކުރަނީ ވީހާވެސް އަވަހަކަށް ތިބޭފުޅުން ނޫސްވެރިކަމުގެ އިނާމަށް މި ކުރިމަތި ލައްވާނެ ކަމަށް. ދެން ހަމަ އެއާއެކީގަ މި އަޅުގަނޑުމެންނަށް މި ކަނޑައަޅާފަވާނެ ނޫސްވެރިކަމުގެ ހާއްސަ އިނާމު ދިނުމާ ބެހޭ އުސޫލެއް. އަޅުގަނޑު މި އުސޫލުތަކަށް ބަދަލު ގެނައިރުގަ ހާއްސަ އިނާމު ދިނުމާ ބެހޭ އުސޫލަށް އެއްވެސް ބަދަލެއް ގެނެސްފައެއް ނުވާނެ. ހަމަ ކުރިން ވެސް ހަމަޖެހިފައިވާ އުސޫލުގެ މަތިން އެ އިނާމަށް ނަން ކުރުމުގެ ކަންތައްތައް ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރުން މި އަޅުގަނޑުމެން މިހާރު މަސައްކަތް މި ކުރަމުން މިގެންދަނީ ނޫސްވެރިކަމުގެ އިނާމު 2018 މި ހަފްލާއަކީ ވަރަށް ފުރިހަމަ ކަމާއެކީ ބޭއްވޭ ހަފްލާއަކަށް ހެދުމަށްޓަކާ. އަޅުގަނޑުމެންގެ މި ކައުންސިލްގެ ޓާގެޓަކީ މިހާތަނަށް ބޭއްވޭ އެންމެ ފުރިހަމަ ހަފްލާއެއް މި ހަފްލާ ހެދުން. އެހެން އެކަމަށްޓަކާ އަޅުގަނޑުމެން މިގެންދަނީ ވަރަށް މުހިންމު މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން މި ނޫސްވެރިކަމުގެ އިނާމު 2018 ހަފްލާގެ އެޑްވައިޒަރީ ބޯޑެއް އަޅުގަނޑުމެން ކައުންސިލުން އިއްޔެ ވަނީ ފާސްކޮށްފަ. ދެން މި އެޑްވައިޒަރީ ބޯޑް އަޅުގަނޑުމެން ފާސްކުރުމުގެ މައިގަނޑު މަޤްޞަދަކީ އެ ނޫސްވެރިކަމުގެ އިނާމު 2018 މި ހަފްލާ ބޭއްވުމާ ގުޅޭގޮތުން މީޑިއާ ކައުންސިލްގެ އިނާމާ ބެހޭ ކޮމިޓީއަށް ދޭންޖެހޭ ލަފާ ދިނުމާ އެ ހަފްލާ ވީހާވެސް ފުރިހަމަ ކަމާއެކީ ގެންދިޔުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ކުރުމުގަ އެހީތެރިކަން ހޯދުން. ދެން އޭގެ އިތުރުން މި ހަފްލާއަށް އަޅުގަނޑުމެން ބޭނުންވާ ސްޕޮންސަ ހޯދުމަށްވެސް އެ އެޑްވައިޒަރީ ބޯޑުގެ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. ދެން އަޅުގަނޑު ދަންނަވާލާނަން މި އެޑްވައިޒަރީ ބޯޑުގެ ހިމެނިވަޑައިގަންނަވާ މެމްބަރުން، ޖުމްލަ ފަސް މެމްބަރުންގެ މައްޗަށް އެކުލެވޭ އެޑްވައިޒަރީ ބޯޑެއް އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ މިވަނީ. އެގޮތުން މި އެޑްވައިޒަރީ ބޯޑުގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނަކީ ޑޮކްޓަރ ސަނީ އުމަރު، އެ އިވެންޓްތައް އޯގަނައިޒް ކުރުމުގެ ތަޖުރިބާކާރެއް. ދެން މިންހާ ފާއިޒް ރަޝާދު، މީޑިއާގެ މާކެޓިން ދާއިރާއިން. މުހައްމަދު އާސިފް، ބްރޯޑްކާސްޓިން ދާއިރާގެ ތަޖުރިބާކާރެއް. އިސްމާއިލް ނަސީރު، ނޫސްވެރިކަމުގެ ދާއިރާގެ ތަޖުރިބާކާރެއް. ދެން މުންޑޫ އާދަމް ހަލީމް، އެވެސް ނޫސްވެރިކަމުގެ ދާއިރާގެ ތަޖުރިބާކާރެއް. މި ފަސް ބޭފުޅުން އަޅުގަނޑުމެން މި އެޑްވައިޒަރީ ބޯޑަށް ނަގާފަ މިވަނީ. ދެން އަޅުގަނޑުމެން ކުރިން އޮތްތަނުގަ މި އެޑްވައިޒަރީ ބޯޑާއެކީގަ ވަރަށް މުހިންމު މަސައްކަތްތަކެއް ކޮށް، އިރާދަކުރެއްވިޔާ ނޫސްވެރިކަމުގެ އިނާމު 2018 ގެ ހަފްލާ ވެގެން، މިއަހަރު މި ބާއްވާ ހަފްލާ ވެގެން ދާނީ ވަރަށް ފުރިހަމަ، ވަރަށް ކުލަގަދަ ހަފްލާއަކަށް. އަދި އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ހަފްލާއަކީ، އަދި މި ހަފްލާގަ ދެވޭ އެވޯޑްތަކަކީ ވެސް މި ރާއްޖޭގެ ހުރިހާ މީޑިއާތަކުން ވެސް ބަލައިގަންނަ ފުރިހަމަ އެވޯޑަކަށް ވެގެން ދިޔުން. މިހިސާބުން އަޅުގަނޑުމެން މި ދޭން ހުރި މައުލޫމާތުތައް މި ވަގުތަށް ދީ މި ނިމުނީ. ދެން ތިބޭފުޅުންގެ އިތުރު ސުވާލެއް ވަންނަމަ، އޮޅުންއަރާ އިތުރު ކަމެއް އުޅޭނަމަ އަޅުގަނޑު އެކަމަށް ތަފްސީލް ދޭނެ. ހަމަ ސުވާލެއް އޮތިއްޔާ ފުރުސަތު ދެއްވާ. އެއްވެސް ސުވާލެއް ނެތްތޯ؟ ސުވާލެއް ނެތް. އެއްވެސް ސުވާލެއް ނެތް. ސުވާލެއް ނެތްކަމަށް ވާނަމަ އަޅުގަނޑު ނިންމާލަން. އަދި ހަމަ މިހިސާބުން ނިންމާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން.